ভাই অকল, বুজুর্গ অকল, সমাজো যুদি আমরা কেউ বালা কাম করি, আর বালা কাম করার বাদে হাজারো দুই একজনে যুদি গালিয়াইন, তে ই গালিয়ানিত আমরার ফায়দা নি না লস, অউ ভিডিওটা কমপ্লিট হুনলে আপনারা বুঝতে পারবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বিসমিল্লাহির রহমানির রহিম। নজওয়ান ভাই অকল, দোস্ত অকল, আজিজ বুজুর্গ অকল, সমাজো কিছু বালা কাম করলে হাজারো দুই একজন, বেশি না, হাজারো দুই একজন মানষে গালাগালি করে, কিন্তু আমি কাম বালা করছি, বালা কাম করার কারণে দুই চাইরজনে যে আমারে গালি দেইন, এই গালি দেওয়ার কারণে আমার লাভ অইবো না লস অইবো? কেউ গালিয়াইলে আমার ইজ্জত তলেদি যাইবো না আরো উপরেদি উঠিবো? অতটুকু জ্ঞান যুদি তার থাকে না, তে দিনে কইবার কুন্তা নাই। কেউ গালিয়াইলে ইজ্জত কমে না, আর কেউ আমারে সালাম করলে আমার সম্মান বাড়ে না। আমার সম্মান ইজ্জত বাড়ানির মালিক আল্লাহ, আর আমারে বেইজ্জতি জিল্লতি করার মালিকও আল্লাহ। وتعز من تشاء وتذل من تشاء। ইজ্জত দেওয়ার মালিকও আল্লাহ, জিল্লত করার মালিকও আল্লাহ। তে দোস্ত অকল, বুজুর্গ অকল, আমি সমাজো বালা কাম করছি, আমারে দুই একজন মানষে গালাগালি কররা, এতে আমার এখন করণীয় কিতা? আমি তারে গালির প্রতিউত্তর দিলাইতাম না সবর করতাম? প্রতিউত্তর দিলে আমার ফায়দা কিতা, আর সবর করলে আমার ফায়দা কিতা? দোস্ত অকল, বুজুর্গ অকল, আর খাস করি আমার নজওয়ান ভাই অকল, এক জাগাত আল্লাহর এক অলিয়ে বসবাস করতা, এক বুজুর্গানে দিন তাইন বসবাস করতা। আর তান এলাকাত এক ডাকাইত আছিল, তান দুশমন। অউ দুশমনে, অউ ডাকাইতে প্রত্যেক দিন সকাল থাকি নিয়া বিকাল পর্যন্ত আল্লাহর অলিরে অন্যায়ভাবে গালিগুরাজ করতো। আর আল্লাহর অলিয়ে তারে টাইমে টাইমে মাছ দিয়া ভাত দিতা, মাংস দিয়া ভাত দিতা, মাছ দিয়া ভাত দিতা, মাংস দিয়া ভাত দিতা। দুশমনে আল্লাহর অলিরে গালিয়ায়, আর হুজুরে গাইল না দিয়া তারে মাছ মাংস দি খাওয়াইতা। অলা করতে করতে একবার ঈদর সময় আইলো। আল্লাহর অলিয়ে ফজরর নামাজ পড়িয়া টেকা কিছু তান খাদিমরে দিয়া কইলা, "যাও, অউ যে বেটায় আমারে ডেইলি গালিয়ায়, অউ বেটারে তুরা টেকা হাদিয়া দিয়াও।" খাদিমে কইলো, "হুজুর, বিষয়টা বুঝলাম না। অউ বেটায় সকাল থাকি বিকাল আপনারে গালিয়ায়, আপনার বদনাম বার করে, আর অউ মানষরে আপনে খাওয়াইন তো খাওয়াইন, এখন আইজ হাদিয়াও দিরা, ব্যাপার কিতা?" বুলে, "ব্যাপার তুমি বুঝতায় না, আমি কইছি বেটারে নিয়া হাদিয়া দিতায়, তুমি দিয়াও।" বস, খাদিম সাবে নিয়া হাদিয়া দিয়া আইছইন। ঈদর দিন ই হাদিয়া পাওয়ার বাদে ই ডাকাইতে তার পরিবাররে ডাক দিয়া আনিয়া কয়, "হেই, এই আল্লাহর অলিরে আমি সকাল থাকি বিকাল গালিয়াই এবং বদনাম করি, বেটায় আমারে মাছ দিয়াও খাওয়ায়, মাংস দিয়াও খাওয়ায়, বেটায় আইজকু আমারে হাদিয়াও দিরা। না, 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 ইন তো হাসালিকর আল্লাহর অলি অইবা, আইজ থাকি এনরে আর গালিয়াইতাম নায়। না গালিয়াইলে বেটায় তো আমারে আরো বেশ মায়া করবা।" অখান মনো করিয়া ডাকাইতে দুশমনে গালিগুরাজ বাদ দিলাইছে। গালিগুরাজ যেদিন বিয়ান থাকি বাদ দিলাইছে, অউ দিন মাদানে দেখে হুজুরে মাছ মাংস আর পাঠাইছইন না, রাইতও মাছ মাংস পাঠাইছইন না। বাদর দিন সকালে আবার তার হোম মিনিস্টার পরিবাররে ডাক দিয়া কয়, "হেই, হুজুররে গালিয়াইতাম, হুজুরে মাছ মাংসও দিতা, টেকা পয়সাও দিতা, আমি বালা অইগেলাম যে হুজুররে আর গালিয়াইতাম নায়। তে তো হুজুরে আরো বেশ আমারে দিতা আছলা, খাওয়াইতা আছলা, এখন থাকি হুজুরে ডাইরেক্ট বন্ধ করি দিলা, ব্যাপারটা কিতা? চল হুজুরর বাড়িত যাইতাম, গিয়া জিজ্ঞাসা করতাম।" অউ ডাকাইত হুজুরর বাড়িত আয়, আইয়া জিজ্ঞাসা করে যে, "হুজুর, যতদিন আপনারে গালিয়াইছি আর আপনার বদনাম বার করছি, আপনে মাছ মাংস দি খাওয়াইছইন, এখন আমি বালা অইগেছি, আপনারে আর গালিয়াই না। আপনে হিসাবে আরো বেশ বেশ আমারে খাইবার দিতা আছলা, খানি দিতা আছলা, আপনে দেখি টোটালি বন্ধ করিল্লা, বিষয় কিতা?" আল্লাহর অলির জুয়াব হুনইন। আল্লাহর অলিয়ে জুয়াব দিতরা যে, "বন্ধু, তুমি যতদিন আমারে গালিয়াইতায় বা আমার বদনাম করতায়, অতদিন আমার ফায়দা আছিল, এরলাগি আমি তুমারে খাওয়াইছি। আর যেদিন থাকি তুমি গাইল বাদ দিলাইছো, বদনাম করা বাদ দিলাইছো, এই দিন থাকি আমার ফায়দা অর না, এরলাগি তুমারে খাওয়াইয়া আমার কুনু লাভ নাই।" বুলে, "হুজুর, বিষয়টা কিতা? আমি যে সময় গালিয়াইতাম, আপনার কিতা ফায়দা অইতো?" বুলে, "তুমি যে সময় আমারে গালিয়াইতায়, তুমি যতদিন আমার বদনাম করতায়, রব্বুল আলামিন তাবারাকা ওয়া তাআলায় ফিরিস্তার দ্বারা তুমার নেকির বস্তা থাকিয়া নেকি বার করিয়া আমার নেকির থলির মধ্যে ঢালি দিতা, আর আমার যত গুনা আছিল, আমার গুনা বার করিয়া তুমারে দেওয়া অইতো, এতে আমার লাভ অইতো। এরলাগি আমি তুমারে মাছ মাংস খাওয়াইতাম এবং হাদিয়া দিতাম। যেই দিন তুমি বালা অইগেছো, গালিগুরাজ করো না, বদনাম করো না, অউ দিন থাকি ফিরিস্তায় তুমার নেকি আমারে দেইন না, আমার গুনা তুমারে আমারে দেইন না, এতে আমার লস অর, লাভ অর না, এর লাগি তুমারে খাওয়াইয়া আমার কুনু লাভ নাই। এর লাগি জ্ঞানী মানষরে কইয়ার, عقلمند کے لیے اشارہ کافی ہے। কেউ যুদি কেউররে অন্যায়ভাবে গালিগুরাজ করে, এতে তুমার নিজর লস অইবো, যারে গালিয়াইবায় তার লাভ অইবো। তুমি তারে গালিয়াইবায়, ফিরিস্তা অকলে তুমার নেকি তারে নিয়া দিবা। আর হে সবর যুদি করিলায়, তার গুনা বার করিয়া তুমারে দেওয়া অইবো। আল্লাহ রাব্বুল আলামিন সারারে কওয়া হুনা থাকি বেশি বেশি আমলর তৌফিক দান করউক। আমার নজওয়ান বন্ধু অকল বেশ বেশ করি শেয়ার করি দিবা, প্রত্যেক মানষরে জানবার শুনবার ব্যবস্থা করি দিবা। আল্লাহ রাব্বুল আলামিনে আমরারে কওয়া হুনা থাকি বেশি বেশি আমলর তৌফিক দান করউক। আমিন ইয়া রাব্বাল আলামিন।